तारायै विद्महे महाप्रायै धीमहि तन्नो देवी प्रचोदयात्। ॐ चतुर्भुजां कृष्णवर्णां मुण्डमाला विभूषितां खड्गाञ्च दक्षिणीपाणौ बिभ्रतीं निवरदयम् वर्तिकां फर्फरांश्वैव प्रमादवामेन बिभ्रतीं वाङ्लिखन्ति जटामिकां बिभ्रतीं शिरसाद्वयीं मुण्डमालाधरा शीर्षे ग्रीवायामथ चापरां वक्षसानागहाराञ्च बिभ्रती रक्तलोचना कृष्णवस्त्रधराङ्कट्यां व्याघ्राजीन समन्वितां वामपादं शबरीलिशास्थापदक्षिणं पदं भिन्नस्य सिंहपृष्ठेषु लिलिहाना शबद्वयं षट्हासा महाघोर रावजुक्माशुभीषणा नीललाटस्थिखण्डेन रचिता जपमालिका महाशङ्खमयी तारा विद्या जपी प्रिया कर्णनेत्रान्तरास्थास्थि महाशङ्खप्रकर्तितः तुलसीकोमयस्पृष्टं तथा पङ्गदकेन च अस्पृश्यं तच्च जानीयात् शलग्रामशिलादेभिः परामन्त्रेषु कुल्लुकाज्ञानमावश्यकं कुल्लुकाङ्गि जून जानाति महामन्त्रं जपेन्नरः पञ्चत्वाङ्गि जायते तस्य अथवा पातुलो अभव श्यामवर्णां त्रिनयनां द्विभुजां वरपङ्कजे दधानां बहुवर्णाभिः बहुरूपाभिरावृतां वृत्तालीढपदां देवी व्यघ्रचर्मावृतां कटो हास्यवक्त्रां महाघोरां जजेद्वीलसरस्वतीं विपरीतरतासक्तां वागीशक्तप्रदायिनीं कालीकरालवदनां विनिष्कान्ताशिपाशिनी विचित्रखट्टाङ्गधरां नरमाला विभूषणा दिविचर्म परिधाना शुष्कमंसाति भैरवा अतिविस्तारवदना जिह्वालभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा काली काली महाकाली कालिके घोरहारिणी परमार्थमोक्षदे देवी नारायणी नमस्तुते। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिते शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणी नमस्तुते। शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्थि हरे देवी नारायणी नमस्तुते। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। आयु देहि जशो देहि भाग्यं भगवती देहि मे प्राण देहि धनं देहि सर्वान् कामांश देहि मे दुर्गोत्तारिणी दुर्गे त्वं सर्वाशुभ निवारिणी धर्मात्मोक्षदे देवि नित्वं मे वरदा भव। महामाये जगद्मात कालिके घोरदक्षिणे ध्यान वन्दनं देवि नमस्ते परमेश्वरि। आया हि वीतये गृणानो भोग्यदातो निहोत
দেবতা সৎসি গড়েছি সুপ্রকাশ মহাদীপ সর্বত তিমিরাপ সবাজ্যবন্তর জ্যোতি দীপোয়ং প্রতিগৃহ্যতাম বনস্পতি রস দিব্য গন্ধাঢ্যং সুমনোহর আঘ্রেয় সর্বদেবানা ধূপ ঘ্রাণায়তে অর্পতে বনস্পতি রস দিব্য গন্ধর্বাসুর ভোজন ময়া নিবেদিতং ভক্ত্বা ধূপোয়ং প্রতিগৃহ্যতাম সবারুঢ়ং মহাভীমাং ঘোরদংষ্ট্রং বরপ্রদাং হাস্যযুক্তাং ত্রিনেত্রাং চ কপাল কর্তিকাকরাং মুক্তকেশীং লোলজিহ্বাং পিবন্তীং রুধিরং মুহুঃ চতুর্বাহুযুতাঙ্গীং বরাভয়পরাং স্মরে মেঘাঙ্গীং বিগতম্বরাং শবশিবারুঢ়াং ত্রিনেত্রাং পরাং পরনালম্বী নৃমুণ্ডযুগ্মভয়দাং মুক্তস্রজাং ভীষণাং মামাধৌর্ধকরাম্বুজৈ নরশীলখর্গং চ সব্যেতরে দানাভীতি বিমুক্তকেশনিচয়াং বন্দে সদা কালিকাং ওয়াং কালী ওয়াং চ তারা তমসি গিরিসুতা সুন্দরী ভৈরবী ত্বং ওয়াং দুর্গা ছিন্নমস্তা ত্বমসি চ ভুবনা ত্বং চ লক্ষ্মী শিবা মাতঙ্গী ত্বং চ ধূমা ত্বমসি চ ববলা মঙ্গলা হিংলাক্ষা অন্তব্যৌ মে অপরাধ প্রকটিত রজনী কামরূপে করালি জগদম্ব বিচিত্রময়ন্তী পরিপূর্ণা করুণায়স্তি চেন্ময়ী অপরাধ পরস্পরাবৃতং নহি মাতা সমুপেক্ষতে সূতম মৎসমপাতমি নাস্তি পাপগ্নি তৎসমা নহি এবং জ্ঞাত্মা মহাদেব যথা যজ্ঞং তথা কুরু তেজোষী তেজময়ী ধেহি বীর্যমসি বীর্যময়ী ধেহি বলমসি বলময়ী ধেহি জয়সি ওজময়ী ধেহি প্রসূতে সংসারং জননী ভবতি পালয়তে চ অতস্তং ধাতায়সি ত্রিভুবনপতি শ্রীপতিরহ মহিষোপি প্রায়ঃ সকলমপি কিং স্তৌমি ভবতি ন আচার নাপি পূজা ন চ যজন কথা ন স্মৃতির্নৈব সীমা হন্তব্যৌ মে অপরাধ প্রকটিত রদনী কামরূপে করালে আদ্যন্তে রহিতে দেবী আদ্যা শক্তি মহেশ্বরী যোগদে যোগ সম্ভূতি মহালক্ষ্মী নমস্তুতে প্রত্যলীঢ পদাং ঘোরাং মুন্নমালা বিভূষিতাং খড়বাং লম্বদরিং ভীমাং ব্যাঘ্রচর্মা বৃতাং কটৌ নবযৌবন সম্পন্নাং পঞ্চমুদ্রাং বিভূষিতাং চতুর্ভুজাং লোলজিহ্বাং মহাভীমাং বরপ্রদাং খড়গপতি সমাযুক্ত সব্যেতর ভুজদ্বয়াং কপলোৎপল সংযুক্ত সব্যপাণিযুগান্বিতাং পিঙ্গগ্রৈকজটাং ধ্যায়ে মৌলাবক্ষভ্যভূষিতাং বালার্কমণ্ডলাকার লোচনত্রয়ভূষিতাং জলজ্জিতামধ্যবতাং ঘোরদংষ্ট্রাং করালিনী সাবিশস্মরবদনাং স্ত্রলঙ্কারবিভূষিতাং শোকপ্রসন্নবদনাং স্মেরানন্দসরোহাং এবং সঞ্চিন্তৈকালীন ধর্মকামার্থমোক্ষদাং ওং কাল্যৈ নমো নমঃ ওং ব্রহ্মৈ নমো নমঃ ওং ঈং নারায়ণ্যৈ নমো নমঃ ওং ঊং মহেশ্বর্যৈ নমো নমঃ ওং ঋং চণ্ডায়ৈ নমো নমঃ ওং লিং কৌমার্যৈ নমো নমঃ অগ্নিজ্যোতিরবিজ্যোতি চন্দ্রজ্যোতি তথৈব চ উত্তমো জ্যোতিষাং দেবী দীপোয়ং প্রতিগৃহ্যতাম ঐ অপরাজিতায়ৈ নমো নমঃ ওং পারাজ্যৈ নমো নমঃ
বনস্পতি রসোৎপন্ন গন্ধাঢ্য সুমনোহর মায়া নিবেদিত ভক্তাং ধূপোয়ং প্রতিগৃহ্যতাম সুপ্রকাশ মহাদীপ সর্বত দিবিলাপহ সবাচ্যভ্যন্তর জ্যোতি দীপোয়ং শত সমাযুক্তং বীরভদ্রং তথা পরং শোভনং শঙ্খপাত্রস্থং গৃহানার্থং হরপ্রিয়ে নানাতীর্থদ্ভবং বারি কুঙ্কুমাদি সুশীতলং গৃহানর্ঘমিদং দেবী বিশ্বেশ্বরী নমস্তুতে গঙ্গে চ যমুনে চৈব গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী জলে অস্মিন সন্নিধি কুরু রাত্রেই ভারতী গঙ্গা যমুনা চ সরস্বতী সরজু গণ্ডকী পুণ্যা শীত গঙ্গা চ কৌশিকী ভোগবতী চ পাতালে স্বর্গে মন্দাকিনী তথা আপনিষ্টাময় ভুব তান পূজি তথাতন মহেরায় চক্ষসি যুব শিবকমৌরস শুভাজয়তে নহ উষতিরীব মাতরহ ষণ্ণদেবী অভীষ্টয়ে ষণ্ণভবন্তু পীতয়ে সংযোরভিশ্রবন্তু নহ রুদ্রী হররূপাসি শঙ্করস্য সদা প্রিয়া রুদ্ররূপাসি দেবী ত্বং সর্বসিদ্ধিং প্রযচ্ছমে পুণ্যস্তং শঙ্খপুণ্যানাং মঙ্গলানাং চ মঙ্গলং বিষ্ণুনা বেধৃত নিত্যং মহাশান্তিং প্রযচ্ছমি জয়ন্তী জয়রূপাসি জগতাং জয় হেতবে নমামি ত্বং মহাদেবী জয়ং গৃহী গৃহী মম আয়ুর্বলং যশুবচ্চ প্রজাপশু বসূনি চ ব্রহ্মপ্রকাশমেধাং চ তন্নধেহি বনস্পতে গন্ধদারাং দুরাধর্ষাং নিত্যপুষ্টাং করিষিণি ঈশ্বরীং সর্বভূতানাং কমিহপহৈ শ্রিয়ং মধুবাতাড়িতায়তে মধুস্করন্তি সিন্ধব মাধ্যেরন সন্তোষৌধি শঙ্খস্য সাগরোৎপন্ন নানাবর্ণ বিভূষিত ময়া চ দীয়তে ভক্ত্যা গৃহ্যতাং পরমেশ্বরী মহাশঙ্খায় নির্মিতম বাসুদেবী সুসূক্ষ্মাঞ্চ গৃহাণ বরবর্ণিনি তন্তু সন্তান সম্বন্ধং রঞ্জিতং রাগবস্তুনা কালীদেবী ভজ প্রীতি বাসস্তে পরিধেয়তাং বস্ত্রং গৃহাণ দেবী ত্বং কালিকে দক্ষিণী শিবি অধবাস পরাকল্পং ময়া দত্তং প্রতিগৃহ্যতাম সর্বাভরণহীনায়ৈ মায়া প্রচ্ছন্ন তেজসে বসনং পরিধানায় কল্পয়ামি নমস্তুতে তন্তু সন্তান রচিতং সর্বদা বন্দিতং হরে গৃহাণ বসনং শুদ্ধং কৃপয়া পরমেশ্বরী রক্তবস্ত্রযুগং দিব্যং কারুকার্য বিভূষিতং গৃহাণ পরিধানায় মাতঃ মহাকালিকে কালিকা বঙ্গদেশে চ অযোধ্যায়াং মহেশ্বরী বারাণস্যাম অন্নপূর্ণা গয়াক্ষেত্রে গয়েশ্বরী আয়ুর্দদা তুমি কালী পুত্রাং দেহি সদাশিবে ধনং দেহি মহামায়ী নারসিংহী যশো মম যুবাশুভাষা পরিমিত আঘাত সৌ শ্রেয়ান ভবতি জয়মান তং ধীরাশ কবয় উন্নয়ন্তি সাধু মনসাধিবয়ন্ত মধুনক্তমুত শশু মধুমত পার্থিবং রজঃ মধু গৌরস্তু নঃ পিতা মধুমান্ন বনস্পতি মধুমাংস্তু সূর্যঃ মাধ্যি গাব ভবন্তু নঃ অপসর্পন্তু তে ভূতা ইয়ে ভূতা ভূমি সংস্থিতা ইয়ে ভূতা বিঘ্নকর্তারস্তে পশ্যন্তু শিবময়া
सुमनोहरम मया निवेदितं भक्त्वा पुष्पञ्च प्रतिगृह्यतां पुष्पं मनोहरं रम्यं सुगन्धि देव निर्मितं मया निवेदितं भक्त्वा पुष्पमेतत् प्रागृह्यतां तमेव प्रत्यक्षं ब्रह्मासि तमेव प्रत्यक्षं ब्रह्म वदिष्यामि भवमानवश्नोहि रश्मिभिवदशातम दधत्स्तोत्रेषु वीर्यम् श्रीरश्मिमयीरम्मस्य मया आहितानि अनेकानि पुष्पसुरभीनि नानाविधानि भगवती भक्त्वा प्रतिगृह्यताम् श्रीश्च ते लक्ष्मीश्च पत्ना बहुरात्रि पार्श्वनक्षत्राणि रूपमशिनो व्यत्तम् इष्णत निशान उष्ण ईशान सर्वलोकम ईशान अर्घं पुष्पञ्च नैवेद्यं माल्यं मलयवासिनि ध्यान वरदे देवी कल्याणं गुरुणि सदा ॐ मूल सिंहनाथ शील सुषुम्नापथेन जीव शिवं परम शिवपदे योजयामि स्वाहा ॐ यं लिङ्ग शरीरं सुशय सुशय स्वाहा ॐ रं संकच शरीरं दह दह स्वाहा ॐ परम शिव सुषुम्नापथेन मूल सिंहटाद उल्लस उल्लस जल जल प्रज्जल प्रज्जल हंस शुभम स्वाहा पुष्पे पुष्पे महापुष्पे सुपुष्पे पुष्प संभवी पुष्पचया बकिणी चुपत स्वाहा ओम पुष्पाय नमो नमः पातो आबातो भेषजं शम्भुमयो भूमो हीहे प्रण आयं सितारिषत् पालिपरालवदना विनिष्क्रान्ता सितासिनि विचित्रभट्टाङ्गधरा नरमाला विभूषणा दिपिचर्म परिधाना शुष्कमंसातिभैरवा अतिविस्तारवदना जिह्वालनभीषणा निमग्ना रक्तनयना नादापूरित दिग्मुखा पातो वा मनो वा गन्धर्वा सप्तविंशति तेयक्रियस्य जिञ्जति अस्मिन् जपमादधु स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति न प्राक्षरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु सोमं रजानं वरुणम् अग्निमन्नारभामहे आदित्यं विष्णु सूर्यं ब्रह्माणं च बृहस्पतिं विश्वदेवानो दासस्तये सोमं स्वस्ति भुवनस्य जम्पति सर्वगणं स्वस्तये स्वस्तयो आदित्याश भवन्तु नः जज्जाग्रद दूरं पुरीति दैवं तदुशब्दस्य तथैवैति दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु देवो वोद्रविनोदा पूर्णां विवस्त्वासि च उद्वासिञ्चद्धम् उपवाप्नीनद्धम् आदित्यो देव ऊहते पयानश्चित्राभुवद्दूति सदा विधः सखा त्वया सचिष्टया प्रीदकस्त्वाश्वत्तो मदानं मंहिष्णो मत्सन्धस ओम शांतिरस्तु शिवं चास्तु विनश्यति अशुभं च यत् यत्तेव आगतं पापं तत्रैव पतिगच्छतु स्वाहा शूरास्तामभिषिञ्चन्तु ब्रह्मविष्णुशिवादयः वासुदेव जगन्नाथ तथा संकर्षणो प्रभु वरुणापवनश्चैव धनाधत्तथा शिव शयित शेष दिक्पाला पान्तु ते सदा कीर्ति लक्ष्मी धृतिर्मेधा श्रद्धा पुष्टिष्ठमा
বুদ্ধি লজ্জা বহু শান্তি তুষ্ণিকান্তি সমাতর মন্ত্রহীনং ক্রিয়াহীনং ভক্তিহীনং সুরেশ্বরী যদর্চিতং মায়া দেবী পরিপূর্ণং ততস্তু মে দেবদানব গন্ধর্বা যক্ষ রাক্ষস পন্নবা এতেস্তামভিষঞ্চন্তু ধর্ম কামার্থ সিদ্ধয়ে হিং হুম স্বস্তি ন কাত্তায়নি অপর্ণাম হুম স্বস্তি ন কালী মৃদাময়ী অমৃতমিধময়ী হুম স্বস্তি ন প্রত্যঙ্গিনা দেবতা দধাতু যা দেবী সর্বভূতেষু শান্তিরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ দৌ শান্তেঃ অন্তরিক্ষং শান্তেঃ পৃথিবী শান্তেঃ আপ শান্তেঃ উষুধয় শান্তেঃ বনস্পতয় শান্তেঃ বিশ্বে দেবা শান্তেঃ দেবা শান্তেঃ ব্রহ্ম শান্তেঃ সর্বং শান্তিঃ শান্তিরেব শান্তিঃ স্বামী শান্তিরেধি ওম শান্তিঃ শান্তিঃ শান্তিঃ